거리가 있다니까 거리가. 니 자꾸 안 한다니까 내가 신랑 저거 한다니까. 와 진짜 크다. 나무가 좀 땅땅한 나무 같다. 와. 포기. 오. 저런 다치다. 오 야야야야. 너 도끼 오늘 샀다? 스팔트 판다. 그러니까. 안 된다. 와 이거 진짜 안 된다. 야, 이 시간 격세되게 걸어. 에이, 나는 들어오지 마라. 나는 들어오지 마라. 방문 잠겼다. 안방 잠겼어. 니도 들어오지 마라. 니도 들어오지 마라. 안 들어오지 마라. 똑같네. 야 이거 꽂지도 않는다. 꽂지도 안 해. 내가 나는 해. 나는 한번 꽂았어. 꽂았어요. 윤서야 가까이 가지 마. 우리 윤서 왜 갔노? 여기에 벌써 어디 타다. 여기를 어제 꼴라 이거 했다고 아빠한테 짜고 갔다. 진짜요? 에이. 언니, 여기는 상대창에 탈락. 도끼 자루도 못 들어. 나중에 이거 뚜껑이 돌려서 엄마는 볼 빠지는 때. 거 이게 아 이게 되네. 그래갖고 안 좋다 그거 저 나는 와. 재훈이가 도끼는 잡을 줄 알구만. 아니요 저 잡는다고 해서 그랬네. 좀 빼봐요 이거 아나 이거 진짜. 안녕하세요. 안녕하세요. 아이고 긴장해. 거기 잡고 거기 잡고 네네네네 자 거치 그 때린 대로 계속 때려야 돼 때린 대 그걸 다시 맞춰라고? 거기를 딱 때린 대로 딱 때려야 돼 거기를 공주님 낮잠 주무셨다. 조심해. 잘못하면 큰일 난다